오늘 본문에 공유드린 말씀을 가지고 두 종류의 시와 열매에 대한 제목으로 함께 은혜받기 원합니다. 한번 제목 따라 하시겠습니다. 두 종류의 시와 열매. 아멘. 네, 결실의 계절을 맞이해서 지금 추수가 한창입니다. 과일 농가에서는 과일을 따서 거두고 또 씨를 뿌린 농부들은 결실을 추수를 하고 있습니다. 오늘 하나님의 말씀을 통해서 우리가 은혜받고 우리가 깊이 묵상해야 될 것은 우리 인생도 이와 같습니다. 우리 주님도 마태복음 23장에 천국의 비밀에 관한 말씀을 씨 뿌리는 비유로 말씀하셨어요. 그 씨는 일반 곡식의 씨를 말하는 것이 아니고 우리 하나님의 자녀가 특별히 성도가 인생의 씨를 천국의 씨앗을 세상에 잘 뿌려서 거둬야 된다. 그 거두는 열매는 바로 영생의 열매요 천국의 열매인 것입니다. 할렐루야. 오늘 하나님의 말씀도 그렇습니다. 오늘 하나님의 말씀도 우리가 잘 아는 심은 대로 거두리라. 제가 이 말씀 제목으로 아마 여러 번 설교를 한 줄로 합니다. 우리 인생도 심은 대로 거두는 것입니다. 우리 인생이 오늘 본문의 말씀에 보면 스스로 많이 속아요. 스스로 속이지 말라. 하나님은 어신 여김을 받지 아니하시나니 사람이 무엇으로 힘든지 그대로 거두리라. 이것은 하나님의 자녀들도 이 말씀의 진리를 쉽게 알 수 있지만은 안 믿는 사람들도 잘합니다. 쉬운 예로 선한 일을 행하면 복 받는다. 악을 행하면 악의 열매를 거둔다. 이거 잘 알아요. 그럼에도 불구하고 스스로 속는 것은 선한 일을 하지 않고 복된 것은 심지 않고 복된 삶을 살지 아니하고 잘되기를 바라고 복을 받기 원해요. 사는 모습을 보면 말하는 것이나 행하는 것이나 그의 인생을 보며 죄된 삶을 살고 악을 뿌리고 잘못된 것을 심는데 꼭 잘되기를 바라거든요. 그래서 오늘 하나님 말씀에 스스로 속이지 마라. 하나님은 다 보시고 아신다. 그래서 하나님은 온 땅을 두루 살피시며 인생 전체를 예수 믿든 안 믿든 전체를 다 살피시고 정확하게 심은 대로 거두게 하신 분이십니다. 할렐루야. 농부들은 꼭 심은 대로 거둡니다. 종자에 따라 거둡니다. 오늘 하나님의 말씀에서 우리 인생이 심고 거두어야 할 종자는 많은 종류가 아니라 크게 두 종류가 있습니다. 그것을 오늘 본문에 말씀하고 있어요. 자기 육체를 위하여 심는 자가 있습니다. 자기 육체를 위하여 심으면 반드시 육체로부터 썩어질 것을 거두고, 두 번째로는 우리 성도는 성령으로 말미암아 심으면 영생의 열매를 거둔다고 말씀하셨어요. 저와 여러분들 오늘 하나님의 말씀을 통해서 지금까지는 잘못된 것을 심었다 할지라도 잘못된 것을 심고 좋은 것을 축복의 열매를 거두기를 바랐다 할지라도 오늘 이 시간부터는 잘못되게 심은 것은, 그래서 우리가 교회에 나온 것입니다. 그래서 예수님을 통해서 예수 믿고 예수님의 보혈을 믿고 죄 용서받으며 주님은 잘못된 것은 주님 다 사해 주세요. 이사야 1장 18절에 있는 말씀처럼 오늘 우리가 서로 변론하자. 내 죄가 주홍같이 붉을지라도 지롱같이 붉을지라도 룸같이 휘어질 것이요 양털같이 휘어지라. 이 말씀은 그런 자욱자욱마다 잘못된 삶으로 잘못된 인생을 잘못되게 심어서 지금까지 잘못된 것을 죄의 열매를 때로는 하나님 앞에 저주의 열매를 거뒀다 할지라도 오늘 잘 나오셨어요.
그란 말이 수고하고 무거운 짐진 자들아 다 내게로 오라. 예수님 앞에 나오셔서 예수 믿으면, 예수님의 십자가로 죄 용서 받으면 그 잘못된 것은 주님의 보혈로 다 지워주시고 지옥에로 지우듯이 지워주시고 새로운 인생을, 새로운 복된 씨앗을 심을 수 있는 그 복된 씨앗은 무엇일까요? 오늘 말씀에서는 영성의 씨인데, 예수도를 믿는 믿음을 통해서 하나님 앞에 또 사람 앞에 내가 살아온 인생, 앞으로 살아갈 인생을 과거는 지나갔다 할지라도 이제 새로운 삶으로 새로운 씨를 뿌리게 되어지면은 축복의 열매를 거둡니다. 할렐루야. 그러면 죄된 씨앗과 두 종류에서 잘못된 씨앗과 또 성령으로 말미암아 심는 복된 씨앗을 어떻게 할 수 있을까요? 그리고 오늘 하나님의 말씀 6절입니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 할렐루야. 세상의 지식이나 학문은 인생에 무엇을 심어야 하고 인생에 무엇을 심지 말아야 될 것을 몰라요. 왜 그러냐 합니까? 아담의 자손들은 모두가 누구를 만나고 죄 가운데 태어나서 죄 가운데 살다가 죄 가운데 죽어 오늘 말씀하신 것처럼 육체를 위해서 심어서 사망 열매를 거두기 때문에 한 번 죽는 것은 정하신 것이요 그 후에는 반드시 심판이 있으니 성경에 우리가 말씀하고 있습니다. 로마서 3장 10절에 보면 하나님 앞에 의인은 없나니 한 사람도 없는데 모든 사람들이 다 죄로 악으로 심는 것을 로마서 제3장에 말씀하고 있어요. 제가 한번 봉독드리겠습니다. 3장 9절부터 보겠습니다. 그러면 어떠하냐? 우리는 만약 결코 아니라 유대인이나 헬라인이나 다 죄 아래에 있다고 우리가 이미 선언하였느니라. 의인은 없나니 하나도 없으며 깨닫는 자도 없고 하나님을 찾는 자도 없고 다 치우쳐 무익하게도 선을 행하는 자가 없나니 하나도 없도다. 이 말씀 속에는 온 인류 전체가 다 들어있는 것입니다. 할렐루야. 하나님 앞에 나오지 아니하면, 예수 믿지 아니하면 이 땅 위에 세상적으로 보면 착한 사람도 있고 세상적으로 보면 오인들도 있을 수 있고 성인들 가운데는 소크라테스도 있고 플라톤도 있고 그리고 저 인도에는 석가모니도 있어요. 성경은 이미 결론을 내려놓았습니다. 그 누구를 나누라고 다 죄인으로 태어나서 육체의 열매, 죄의 열매 거둘 수밖에 없어요. 육체의 열매는 무엇입니까? 이 육체를 가지고 죄를 짓고 살다가 나중에 죄의 삭은 사망이요. 사망의 열매 거두는 것입니다. 사망의 열매로 끝나는 것이 아니고 그 영혼이 죽어서 영원한 지옥 속에 들어가는 거예요. 진정한 나라고 하는 것은 육체가 아니고 내 속에 살고 있는 영혼입니다. 이 세상 마칠 때야 비로소 합니다. 이 세상에서는 이 세상이 물질로 되어 있기 때문에 모두 물질 만능비로 삽니다. 이 세상에서는 육체를 가지고 살기 때문에 육체가 추구하는 모든 것을 위해서 산 것입니다. 그러나 이 세상 마칠 때 육체는 비참한 시체로 돌아가고 속에는 영혼이 딱 나올 때 그때야 오늘 본문에 스스로 속이지 말아라고 말씀하신 것처럼 그때 비로소 내가 속았구나, 내가 육체를 위해서 살았구나 하고 속에 있는 영혼이 탄식을 합니다. 우리 성도는 내가 올 길 다가도록 예수 인도하시니 이렇게 되죠. 그렇죠? 우리가 찬송가 부를 때는 다시 만날 때 예수 앞에 만날 때 이런 찬송가 부르죠. 그리고 성도들은 이 세상 마칠 때 그 현실로 성경 말씀 그대로거나
내가 세상에 90년, 100년, 80년 살다가 이 육체 밖에 나와보니까 나라는 존재가 이것이 바로 나라는 존재구나. 예수 안 믿었으면 나도 속을 뻔했구나. 그때 비로소 성도들은 속에 있는 영혼이 나와가지고 천사들이 나를 천국으로 안내하는 것입니다. 할렐루야. 여기 나오신 교회원들은 교회까지 나오셔가지고 스스로 속인 자가 되면 안 돼요. 누구를 통해서, 그래서 오늘 말씀하고 있는 것입니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 구약시대는 하나님께서 때론 천사를 통해서, 선자를 통해서, 하나님의 말씀을 통해서 인생들아, 성도들아, 무엇을 위해서 인생을 살아야 되는가, 심어야 되는가, 육체를 위해서 사는 것인가, 이 말씀을 받지 못한 신자 가운데 최초로 가인이라는 신자가 있었어요. 아버지로부터 주시는 하나님의 말씀을 받지 못하고 자기 육체가 좋아 안 대로 심었습니다. 자기 마음대로 삼았어요. 그래서 하나님 앞에 버림받고 최초로 하나님 앞에 버림받은 사람으로 가인이 소개되고 있는데, 이것을 요한 1서 3장에 말씀하고 있습니다. 가인은 스스로 그렇게 된 것이 아니라 세상의 신 마귀에게 속아가지고, 악한 자에게 마귀에게 속해가지고 육체로 심다가, 이 세상의 것으로 심다가 이 가인은 멸망의 길로 갔다. 유다스에도 가인의 길로 가지 마라. 가인은 육체를 위해서 심다가 멸망의 조상이 되었다. 또 말씀하고 있습니다. 발람이란 술사는 때로는 선지자죠. 하나님을 믿고 여호와 하나님을 믿고 또 하나님의 이름으로 예언까지 하면서 육체로 심었어요. 왜 육체를 심었어요? 지명의 권세를 누리기 위해서 이 바락이라는 나라가 주는, 왕이 주는 이 명예와 부와 권세를 얻기 위해 가지고 은근히 이스라엘 백성들이 망하는 비결을 가르쳐 주었습니다. 이스라엘 백성들이 어떻게 하면 망하느냐? 이스라엘 백성들은 간음하며 하나님이 심판하신다. 하나님의 백성들이 어떻게 하면 망하느냐? 우상 숭배하면 망한다. 이것을 가르치심으로 말미암아 모압 땅 부근에 오게 되었을 때 이 바락 왕이 이스라엘 백성들에게 미인계를 써가지고 미인들을 보냈어요. 확실한 건 모르지만은 우리나라에서 저 북한에 다녀온 분들이 많이 있죠. 옛날에는 정치의 가장 지혜로운 정치의 술책 가운데 하나가 미인계입니다. 미인계를 써가지고 서면은 그게 매여가지고, 그래서 적의 포로로 적국의 비밀을 다 캐는 거예요. 그래서 북한에 가가지고 미인계 수소에 넘어가가지고 그게 다녀온 사람들은 절대 북한에 대해서 말 못합니다. 그렇게 해외에서 특별히 유엔에서 북한 인권에 대해서 그렇게 말해도 지옥처럼 살고 있지 않습니까? 그게 갔다 온 사람들은 절대로 북한 인권에 대해서 말하지 않습니다. 거기 갔다 온 사람들은 우리나라 같은 경우에는 세습하면 큰일 나잖아요. 3대 김씨가 세습을 해도 절대로 말하지 않습니다. 왜 그러냐니까 북한에 가가지고 미인격을 해가지고 이쁜 처녀들하고 자고 오니까 너 남한에 가서 말하면 다 풀어버린다. 그렇게 말하니까 말을 못하는 거예요. 그래서 사실 그게 다녀온 사람은 다는 아니지만은 그게 매여가지고 종북주의자들이 많습니다. 약점이 딱 잡혀 있습니까? 말만 하면 다 언론에다 공개해버린다. 여러분들도 여러분 이런 거 많아요. 그래서 발람 선지자도 이런 이스라엘 백성들도 미익에 빠져가지고 그냥 음행하다가 곤는더 10장에 보면은 수만 명이 하나님 앞에 징계받았습니다. 선지자 하나가 잘못되게 자기 욕심대로 자기 정욕으로 온 육체로 심을 하다가 이스라엘 백성들이 수만 명이 죽었어요. 그리고 본인도 민수기 31장에 보면 비참하게 죽음을 당하게 되었습니다. 성경에 보면 요압이라는 장수가 있습니다. 다윗의 참모입니다. 평소에는 하나님의 말씀대로 믿음으로 왕을 보좌하는 듯 하다가
자기 지혜와 명예와 관계가 있으면 사정없이 왕의 뜻을 따르지 아니하고 그 귀한 이스라엘에서 온 바로 장수를 죽입니다. 또 아마시아라는 귀한 장수를 죽입니다. 왜냐하면 다윗 왕에게 자기가 인정을 받고 자기가 참모가 되어야 되는데 보니까 자기 대적자가 있어. 그러니까 그 대적자를 엄밀하게 찔러 죽입니다. 그래서 나중에 다윗이 말합니다. 솔로몬에게 말하면 나는 비록 왕이지만은 힘이 없어가지고 제가 하지 못했지만은 너는 지혜로운 왕이니까 이 요압 장수가 악한 일을 행한 것 나는 갚지 못했으니까 너는 갚아라. 그래서 솔로몬에 의해서 비참하게 죽음을 당하게 됐습니다. 그래서 성경은 악을 심는 자는 오늘 하나님의 말씀처럼 육체를 심는 자는 땅에서도 하나님의 징치가 있어요. 그리고 더 중요한 것은 육체를 심는 자는 영의 허물과의로 죽었기 때문에 예수고 구원받지 못했기 때문에 결국은 영원한 죄의 사상 사망이기 때문에 지옥에 가게 되어지는 것입니다. 할렐루야. 오늘 하나님 말씀에서 여러분 두 번째로 성령으로 심는다는 말씀은 무슨 말씀일까요? 하나님의 말씀은 66권 성경으로 되어 있습니다. 할렐루야. 하나님은 성경 말씀을 통해서 성령으로 우리 하나님의 자녀가 바로 심어야 될 것을 말씀하고 있어요. 그 심는 가운데 가장 귀한 심이 무엇일까요? 바로 요한복음 3장 16절 하나님이 세상을 처음 사랑하사 독생자를 주셨으니 이는 저를 믿는 자마다 멸망치 않고 영생을 얻게 하려 하시며 요한복음 1장 12절에 영접하는 자 그 이름을 믿는 자들에게 하나님의 자녀가 되는 권세를 주셨으니 아멘. 로마서 제10장 10절에 우리 하나님의 자녀가 예수님의 복음의 말씀을 통해서 마음으로 믿어 의에 이르고 입으로 시인하여 구원에 이르느니라. 이 시간 한번 따라 하시겠습니다. 하나님의 말씀으로 우리가 정확하게 심어야 영생의 씨가 심어져서 구원이라는 것을 선물로 거두어요. 구원이 열매를 거둡니다. 믿으시면 아멘. 다 같이 한번 따라합니다. 주 예수님, 내 심령 속에 예수님을 모셨습니다. 예수님은 나의 주님이십니다. 예수님은 나의 구원이십니다. 하나님은 나의 아버지십니다. 믿으시면 아멘. 이것을 고린도 전서 12장에 말씀했습니다. 누구든지 성령으로 하지 아니하면 예수님을 주님이라 부를 수 없다고 했어요. 누구든지 성령으로 하지 아니하면 로마서 8장에 하나님을 아바 아버지라 부를 수가 없다고 했습니다. 오늘 하나님의 말씀을 통해서 우리에게 나오시는 귀한 분들 모두가 다 하나님 앞에 영생의 씨를 심령 속에 심음으로 영생의 열매 거두시기를 주님의 이름으로 축복합니다. 할렐루야. 그런데 사실은 잘못 믿는 분들이 많아요. 지식적으로 또 종교적으로 교회 다니는 분들 많아요. 그 오죽 주님이 사랑하는 저와 여러분들 사랑하시기에 열천을 비유에서도 천이라고까지 말씀하지 않았습니까? 천이라고. 예수님의 재림까지 기다리고 있습니다. 근데도 주님을 말씀하시거든요. 지혜로운 다섯 처녀는 정확하게 주의 말씀으로 예수를 준비함으로 우리 주님 다시 오실 때 보라 시장로다 너와 맞이할 때 할렐루야 아멘 하며 주님을 맞으러 나가게 됩니다. 그러나 말씀을 제대로 듣지 못하고 말씀으로 바른 믿음의 씨앗을 심지 못한 우리 주님 다섯 처녀는 말씀으로 기름과 등불을 준비해야 되는데 기름은 성령이 말합니다. 천히 교회 다니시면서 새벽 기도도 나오시고 수요기도도 나오시고 금요기도에도 나오시고 때로는 집에서도 사모하고 저는 집에서 자주 이렇게 교회를 위해서도 기도합니다. 집에서도 기도하고
그리고 또 말씀을 부지런히 말씀을 사모해서 이 예언의 말씀을 읽는 자와 듣는 자들과 그 가운데 기록한 것을 지키는 자들은 복이 있나니 때가 가까웁니다. 할렐루야. 그러한 성도들은 하나님의 말씀이 등불되어가지고 준비해 있는 성도들은 우리 주님 오실 때가 다 되어지면 보라 신앙이로다 성령을 통해서 주님이 곧 체험하신다. 만물들을 보아라. 또 세상에 일어나는 일들을 보아라. 난리와 난리의 소문이 있고 기근과 지진이 있고 그리고 사람들이 약해져가지고 서로 잡아적이고 미워하고 원수를 맺고 복음이 땅까지 적어들어지고 이런 하나님의 말씀을 보고도 인자가 곧 문 앞에 온 줄 알아. 할렐루야. 하나님의 성령께서 저와 여러분들과 하여금 우리 예수 제일 마실 때가 다 되어가게 되어지면 성령으로 가게 하십니다. 보라 신앙이로다. 보라 예수 제일 마신다. 나 맞을 준비해라. 할렐루야. 그러나 평소에 주의 말씀을 사모하고 하지 않는 성도들은 알지 못하는 것입니다. 그리고 오늘 하나님의 말씀을 통해서 성령으로 오시는 것은 또 무엇을 우리에게 말씀해 주고 있는가? 오늘 하나님의 말씀을 보세요. 우리가 선을 행하되 낙심하지 말라. 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일하되 더욱 믿음의 가정들에게 할지니라. 아멘. 여기서 저는 여러분들 이 말씀 이해를 돕기 위해서 간증도 좀 하려고 합니다. 제가 처음 신앙생활할 때 또 신학을 출발하면서 칼빈 신학교 다닐 때입니다. 제가 예수 믿기 전에 지은 죄, 특별히 회사 생활하면서 회사의 물건을 좀 주위에서 그렇게 하더라고요. 그래서 좀 쉽게 말하면 제 8계명이죠. 도덕질이죠. 그 말씀에 저에게 채찍을 감해가지고 채찍질 해가지고 내가 그렇게 해서 죄중이 될 수 있느냐. 그래서 제가 참 여러 곳에 가가지고 회개했습니다. 그때 그분들이 하신 말씀이 자네는 예수 믿어도 좀 특별하게 믿네. 자는 사람들은 예수 믿어도 그렇게 안 믿던데 자네는 좀 특별하게 믿네. 그렇게 하니까 제가 얼마나 감사했는지 모릅니다. 어디에 말씀에 비해서 홀이라도 갚지 아니하면 결단코 거기에서 나오지 못하리라. 누가복음 19장에 삭개오가 우리 예수 만났을 때 내가 네 것을 토색한 것이 있으면 4배나 갚겠나이다. 말씀에 매시 바랍니다. 할렐루야. 제가 시골에 개척하게 되었을 때 그때 이제 자매가 있어가지고 어머님과 주민수로 또 우리 교회 처음 나오셔가지고 이제 결혼을 하려고 89년 11월 달에 결혼하기로 장명적으로 이렇게 약속을 했습니다. 이제 결혼 날짜가 얼마 남지 않았어요. 그랬는데 교회 개척 때 나온 집산 내역은 전성갑 재산이 임남인 재산의 가정입니다. 얼마나 귀합니까? 근데 우리가 교회에 안 나오세요. 몇 주 동안. 그래서 들어온 소문이 최면 전도사가 결혼하려고 하면 사모니까만 적어도 믿음의 가정에서 또 믿음의 생활을 오래 한 자매를 사모로 모셔야지. 전도사가 눈이 어두워가지고 새파란 그런 쉽게 말하면 옆집에서 벌겋고 다닐 때부터 자란 그 처녀를 사모로 맞이한 데가 그렇게 안 나옵니다. 그래서 제가 그런 문제가 있으면 저는 생각해 봅니다. 왜 내가 여기 왔는가? 교회 세우기 위해서 왔지. 왜 교회를 세우는가? 영혼 구원하기 위해서 교회 세우지. 근데 너 교회 세우러 가가지고 영혼 구원하기 위해 가지고 너 장가가는 문제로 너 한 가지 실족하면 되네요. 그래서 저는 어떤 하나님의 말씀을 통해서 딱 말씀하시면 적극적인 바로 어머님 모시고 어머님 제 결혼 못합니다. 바로 찾아가가지고 그때가 마침 10월 달에 열매를 거두게 됩니다. 찾아가니까 그때 아가씨가 좋아가지고 마중 나와가지고 어서 오십시오. 얼마나 반갑게 맞이하는지. 그리고 집안에 들어가니까 모든 좋은 것은 다 상에 다 내놨어요. 근데 제가 참 입대기 얼마나 힘들었는지 아버님 죄송합니다. 어르신 죄송합니다.
이 아버님의 따님은 저보다 더 좋은 배필, 옛날에 천상 배필이 있습니다. 제 배필이 아니기에 또 저 좋은 배필을 주시기 위해 가지고 아시다시피 제가 장가가려고 하니까 우리 성도들이 나오지 않습니다. 제발 용서하시고 이해해 주세요. 그러니까 자네가 정구름을 할 수 없지. 정말 정나으시더라고요. 그래가지고 이제 파혼이 되었는데 우리 하나님의 은혜가 오는데 그 자매가 계속해서 교회 더 열심히 나가 교회 종까지 시키고 새기도도 나오고 그래서 그 다음에 6월 28일 날에 결혼하게 돼서 감사한 것은 그래서 시골에서 개척을 하고 또 나와가지고 교육도 신앙을 다니면서 거기에다가 자식을 낳고 또 하나 더 하나님 더 주셔가지고 나중에 5명이지만 그때는 3명, 4명 키우면서도 신앙하면 얼마나 힘들어요. 애기 없고 일 다니면서도 한 번도 불평하지 아니하고 저는 결혼하면 또 돈이 별로 없어도 수입이 없어도 집사람한테 다 맡겨버렸거든요. 전혀 다 맡겨버리고 해도 그러니까 없으니까 삶을 살고 또 남편의 신학 보내고 하니까 자식에게 들어간 돈을 그런 돈을 다 맞추기 위해 가지고 얼마나 고생하는지 모릅니다. 그래 감사하는 것은 목회하다 보면 우리 동료 목사님들 가운데서도 그냥 부인이 그냥 신학까지 하고 이렇게 주의 용의 사모가 되는데도 가버리더라고. 그런 사모들이 많이 있는데 시험까지 한 번도 원망하지 않고 불평하지 않고 교회 개척 힘듭니다. 그리고 애들 4명 이렇게 키워보세요. 5명 키우고 힘듭니다. 그럼에도 불구하고 얼마나 감사하지. 그래서 제가 보니까 야 정말로 주님이 천상 배필을 만나게 하셨다. 그것이 바로 시험을 통해서 그때만을 제가 그냥 파울해버리고 말았더라고 한다면 제가 정말로 이렇게 가장 귀한 배필 놓쳐버릴 뻔했어요. 이런 대로 말씀드리고 말씀을 통해서 바로 심어야 되겠다. 교회 나올 때도 저는 교회 개척이기 때문에 숟가락 몇 개, 보따리 몇 개 가지고 나왔습니다. 방 얻을 돈도 없어가지고 동생 집에 섰습니다. 단지 하나님의 말씀으로 주님, 취해진이 교회를 섬기다 나갑니다. 주님이 책임져 주세요. 그러고 나왔거든요. 나오니까 주님을 10월에서 나오게 되었을 때 중간에 방이 없어가지고 한번 붕 떠버리기도 하고 그런 가운데 주님이 달실방을 주셨다가 주님이 전셋집을 주시는데요. 한 여지 삶을 통해서 전셋집을 얻어주시고 또 이곳에 개척할 때 3년 동안 생활비 또 3년 동안 등록비 물론 제일 첫 학기는 우리 귀한 집사님께서 한번 되어주셨지만 3년 동안 되어주시는데요. 그때는 그냥 하나님의 은혜로다 하나님의 은혜로다 했는데 2003년도 제게 성을 부으실 때 주님 말씀하시는데 내가 시골에서 나올 때 말이야 그때 나만 의지하고 나왔잖아. 그러니까 내 사랑 여정을 보내가지고 내 모든 삶을 내가 공개하게 해주시는 그런 젊은 온 땅을 역대하 제 19장에 있는 말씀처럼 온 땅을 두루 살피시며 지금은 다 보시고 아시고 한번 따라가 심은 대로 거두게 하신다. 심은 대로 거두게 하시는 거예요. 여기 지금 엠프 시스템도 그렇죠. 추진에 있을 때 그때 제가 목회자 세미나에 가니까 마이크가 좋은 게 있어. 그래서 야 시골에 그 마이크가 좋지 않은데 그때 그 얘기입니다. 그것도 25만 원 꺼내가지고 바로 거기에다 보냈어요. 우리 교회는 엠프 시스템이 안 좋아가지고 소리가 삐삐 소리가 나고 있습니다. 근데 오래 가지도 않습니다. 바로 다녀와가지고 제가 수요일에 들어와가지고 금요기도회 때 어느 교회 8사람이 한번 참석하시더라고요. 참석하더니만은 시스템이 안 좋은 것이고 저한테 보니까 목사님 이 교회 앰프는 시스템은 제가 하겠습니다. 그래서 20년이 됐는데도 스피커도 그렇고 앰프도 그렇고 그대로 사용하고 있어요. 하나님께서 적시로 심은 대로 거두게 하신 것입니다. 할렐루야. 특별히 유튜브 보는 분들 가운데서도 개척교회 하시는 목사님도 계시기 때문에 하나만 더 간증드리면 주님께 새성전 지을 때 정말 어렵습니다. 그때 우리 선미가 이렇게 하나님 주셔가지고 만삭이 되는데 항상 힘들 때죠. 근데 오늘 사무가 한창 예배당을 짓고 할 때 저한테
과일 장수가 소리가 나니까 목사님, 그때 목사님, 목사님 배가 먹고 싶습니다. 배가 먹고 싶으니까 좀 사주세요 하더라고. 그때 사모가 돈이 없으니까 그때 성전을 짓다 보니까 저한테 돈이 잘 안 들이잖아요. 그렇잖아요. 그래서 부속도 많이 사와야 되니까. 그래서 제가 말했어요. 여보, 지금 성전 짓느라고 지금 돈 한 푼이 지는데 배 사줄 돈이 어디 있어요? 못 사버렸거든요. 그래가지고 안타깝게 배차가 그냥 지나갔습니다. 근데 조금 있다 보니까 거지 아저씨 한 분이 돌면서 목사님, 저 배고픕니다. 돈 좀 주세요. 그렇게 말하는 거예요. 돈을 주게 되어지면은 그분이 저를 속이고 다른 데 사용할 수가 있잖아요. 그래서 제가 바로 그럼 절 따라오세요 해가지고 그 맞은편 식당에 있습니다. 그때 밥 한 끼 한 5,000원 정도 합니다. 밥을 사줬거든요. 배는 사줘봐야 2,000~3,000원 하면 되는데, 그래서 그날 이후부터는 사모가 늘 하는 말이 또 성미까지 태어나가지고 말합니다. 아빠, 엄마가 배가 먹고 싶은 것이 아니고 내가 배가 먹고 싶어가지고 그러는데 배 하나 안 사줬어. 그런데 놀라운 건 하나님 어떻게 응답하신지 압니까? 이곳에 이사 온 이후에는 항상 냉장고에는 배가 들어있지 않습니다. 과일이 들어있지 않습니다. 그러니까 지금도 밖에는 과일을 늘 냉장고에 하나님 채우시. 얼마나 감사한지. 그날 이후에는 과일은 들어있지 않습니다. 이와 하나님은 정확하게 심은 대로 거두게 하십니다. 할렐루야. 오늘 하나님의 말씀에서 선을 심으면 하나님께서 반드시 선으로 갚으십니다. 열매로 주시는 것입니다. 우리 하나님께서는 요한계시록 제21장 12절에 볼지어다 내가 속히 오리니 각 사람이 행한 대로 각 사람이 심은 대로 내가 갚아주리라. 때문에 사랑하는 성도 여러분들은 입술로 잘 심으시기 바랍니다. 민수기 14장에 보면 이스라엘들이 광야에서 항상 원망 불평합니다. 우리가 망한다고 합니다. 그러니까 하나님 말씀하십니다. 너희가 입에서 나온 말대로 너희가 광야에서 떨어진다 망한다고 했으니까 너희들은 망한다. 그래서 40년 동안 애굽에서 나온 사람들이 원망 불평하다가 그 말도 다 쓰러졌어요. 그래서 성경 말씀하고 있습니다. 내 입을 넓게 열라 내가 채우리라. 따라 하시겠습니다. 내 입을 넓게 열라 내가 채우리라. 할렐루야. 하나님이 가장 싫어하신 것은 입에서 원망하는 소리, 불평의 소리, 안 된다는 소리, 그 말하면 그대로 되어버려요. 어렵더라도 입술에 고백을 잘 하시기 바랍니다. 잠언서에 보면 하나님은 입술에 열매를 거두게 하십니다. 몸이 아픕니까? 병들었습니까? 아파 죽겠네, 괴로워 죽겠네 하지 마시고 우리 성도들만큼은 한번 따라합니다. 주님이 치료해 주신다. 믿음이 더 좋아지시면 주여 치료해 주심을 감사합니다. 고쳐주심을 감사합니다. 주님 말씀하셨습니다. 내 믿음대로 될지어다. 믿는 자에게 넘치지 못하면 없느니라. 입으로 구한 것은 받은 줄로 믿어라. 할렐루야. 이 말씀을 붙들고 마음의 소원을 가지고 기도해도 우리 마음의 신음까지라도 받으시고 응답해 주세요. 그래서 입술의 열매를 거두시는 주님 앞에 우리 웅상비전교회 관해서 여러분 축복의 말씀을 하시기 바랍니다. 여러분들이 우리 웅상비전교회를 통해서 왜 우리 교회가 부흥 안 되지? 지금 부흥되고 있지만 우리 교회는 왜 은혜롭지 못하지? 이런 말씀 하시는 분 때문에 은혜로운 교회가 안 되고 우리 교회는 왜 부흥 안 되지? 이런 말씀 하시는 분 때문에 교회가 부흥되지 않고 우리 교회는 왜 사랑이 없지? 이런 말씀 하시는 분 때문에 사랑이 없는 거예요. 우리 교회는 왜 화평하지 못하지? 이런 말씀 하시는 분 때문에 화평하지 못한 것입니다. 우리 교회는 왜 분쟁이 있지? 이런 말씀 하시는 분 때문에 그 분쟁이 있어요. 이것이 없지만 주님은 입술의 열매를 거두시는 분이십니다. 할렐루야. 축복의 말씀하시기 바랍니다. 우리 교회를 자랑하면 그 자랑이 그대로 이루어집니다. 우리 교회는 부흥한다고 말씀하시면 그대로 부흥이 이루어집니다. 우리 교회는 사랑이 넘칩니다 말씀하시면 사랑이 넘치는 교회가 됩니다. 할렐루야. 여러분 가정도 똑같습니다. 여러분의 인생도 똑같습니다. 내 인생 별볼인 하면
그냥 별 볼일 없는 인생이 돼요. 나는 하나님의 축복의 자녀다. 우리 가정 복된 가정이다. 그러면 복된 가정이 되어지는 것입니다. 이제 여러분들의 예술로 복된 가정 만드시기 바랍니다. 할렐루야. 우리 교회가 부흥하고 있지만은 여러분들의 예술을 통해서 웅상의 복음화, 세계 성교, 지혜는 2030 비전, 우리 예술로 말하고 기도하면 그 예술로 말한 것을 증 이루게 하십니다. 할렐루야. 하나님의 귀한 종 바울이 마음속으로 소원했습니다. 하나님, 저 로마로 가게 해주세요. 로마에 가서 복음을 전하게 해주세요. 그 사도 바울의 기도를 들으시고 사도 바울이 로마에 가서 복음을 전하고요. 아멘. 이 풍성 계절 가을에 오늘 본문이 선한 열매를 많이 거두시고 예수 믿는 분들은 이미 영생의 열매를 거두신 줄 믿습니다. 이 믿음을 가지고 이 가을에 풍성한 열매 거두십시다. 기도하겠습니다. 좋으신 우리 아버지 하나님, 은혜와 사랑을 감사합니다.